ดีเนาะ พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิเนาะ มื้อนี้ก็มาพ้อกับบ่าวภูมิ Channel คือเก่าเนาะ เปลี่ยนจากช่องบ่าวภูมิ Official เนาะ มาเป็น Channel เนาะพี่น้องเนาะ บัดนี้ โดนเลยเนาะที่บ่าวภูมิบ่ได้มาลงคลิปให้พี่น้องเนาะ ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ ช่องมันหาก็กลับมาลงได้เนาะพี่น้องเนาะ บ่าวภูมิก็สิมาให้แนวทางลาวพัฒนาเนาะ ของงวดวันที่ 9 เมษายนเลยเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้อง ก็ฝากพี่น้องกดไลค์กดแชร์คือเก่าเด้อพี่น้องเด้อ บ่าวภูมิกลับมาแล้วพี่น้อง บัดนี้เปลี่ยนมาเป็นช่องบ่าวภูมิ Channel เด้อพี่น้อง ถ้าบ่าวภูมิ Official เนาะ ต้องไปอีกช่องหนึ่งเนาะพี่น้องเนาะ สำหรับช่องนี้เนาะ หากะลงคลิปได้พี่น้อง บ่าวภูมิก็เลยสิมาลองลงแนวทางให้พี่น้องเบิ่งเนาะ สำหรับลาวพัฒนาเนาะพี่น้อง ของงวดวันที่ 9 เมษายนเนาะพี่น้องเนาะ มาเบิ่งเนาะ สำหรับเด็ก บ่าวภูมิก็สิเอาสองสูตรมาผสมกันเลยเนาะพี่น้อง สิเอาสองสูตรมาจับคู่ให้พี่น้องเลยเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ 8 8 บวก 1 ได้ 9 7 15 16 21 3 กับ 4 สำหรับเด่นที่ 1 เนาะ ก็ได้เด่นไปที่ 3 กับ 4 เนาะ เด่นสูตรนี้ได้เด่น 9 กับ 0 พี่น้อง สองสูตรเนาะ มาเบิ่งนำกันเนาะพี่น้องเนาะ บ่าวภูมิสิจับคู่ให้เนาะ จับสูตรแรกก่อนเนาะพี่น้อง มาจับสูตรแรกนำกัน นี่เนาะ มักสูตรใดตัวใดก็พี่น้องก็เอาไปเป็นแนวทางเลยเด้อพี่น้องเด้อ สำหรับสองสูตรมาวินกันเนาะพี่น้องเนาะ นี่ แต่ว่าบ่าวภูมิก็มักสูตรแรกเนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ นี่ บ่าวภูมิก็มาลงแนวทางให้พี่น้องเนาะ สำหรับลาวพัฒนางวดวันที่ 9 เมษายนเนาะ นี่ ชุดสามตัวเด้อพี่น้อง 340 390 นี่เนาะ ไผมักตัวใดก็แคปหน้าจอไปเป็นแนวทางเนาะพี่น้องเนาะ บ่าวภูมิก็สิมาลงแนวทางให้พี่น้องเนาะ นี่ กันเบิ้ลก็คือ 33 กับ 44 99 แล้วก็ 00 เนาะพี่น้อง สองสูตรรวมกันก็ได้อยู่ 12 ประตูเด้อพี่น้องเด้อ นี่ ถ้าว่าชื่นชอบแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์คือเก่าเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ เอา สบายดีครับ